नमस्ते याक न्यूज़ को स्वागत नेनु मालामण्यम मुंदुगा हेडलाइंस सागर तीरंलो उत्साहंगा सागिना फिट इंडिया फ्रीडम रन प्रारंभिंचिना रैल्वे डीआरएम चेतन कुमार श्रीवास्तव दलित युवकुनिकि शिरोमुंडनम विशाख शिवारु पेंदुर्तिलो अमानुष घटना సింహగిరిపై ఘనంగా ప్రారంభమైన పవిత్రోత్సవాలు శాస్త్రోక్తంగా నిర్వహించిన ఆలయ వైదికులు జిల్లాలో కొనసాగుతున్న కరోనా కల్లోలం అంతకంతకు పెరుగుతున్న కేసులు మరణాలు ఇంటర్ స్టేట్ ఎక్స్‌ప్రెస్ రైళ్లు నడిపేందుకు రైల్వే బోర్డు యోచన మార్గదర్శకాలు విడుదల ఇక వార్తల వివరాలు చూద్దాం కరోనా నేపథ్యంలో వాల్తేర్ రైల్వే డివిజన్ బీచ్ రోడ్లో ఫిట్ ఇండియా ఫ్రీడమ్ రన్ నిర్వహించింది ఇందులో డిఆర్ఎం చేతన్ కుమార్ శ్రీవాస్తవ ముఖ్య అతిథిగా పాల్గొన్నారు సీనియర్ డిసిఎం త్రిపాఠితో కలిసి బెలూన్లు ఎగరవేసి రన్ ను ప్రారంభించారు దేశమంతటా కరోనా వైరస్ విజృంభిస్తోంది అజాగ్రత్త వ్యాధి నిరోధక శక్తి తక్కువగా ఉన్న వారిపై దాడి చేస్తోంది ఈ నేపథ్యంలో ప్రధాని మోడీ పిలుపు మేరకు రైల్వే శాఖ దేశవ్యాప్తంగా ఫిట్ ఇండియా ఫ్రీడమ్ రన్ నిర్వహించింది అందులో భాగంగా వాల్తే రైల్వే డివిజన్ బీచ్ రోడ్లో ఫిట్ ఇండియా ఫ్రీడమ్ రన్ నిర్వహించింది డిఆర్ఎం చేతన్ కుమార్ శ్రీవాస్తవ సీనియర్ డిసిఎం త్రిపాఠిలు బెలూన్లు ఎగరవేసి రన్ ను ప్రారంభించారు పార్క్ హోటల్ నుంచి కాళీమాత టెంపుల్ వరకు రన్ సాగింది ఈ సందర్భంగా వారు మాట్లాడుతూ ప్రధాని పిలుపుతో ఈ రన్ నిర్వహించినట్లు తెలిపారు వైరస్ తీవ్రత పట్ల ప్రజలను చైతన్యపరచడం వ్యాధి నిరోధక శక్తిని పెంపొందించుకునేందుకు తీసుకోవాల్సిన జాగ్రత్తలపై అవగాహన కల్పించడమే ఈ రన్ ముఖ్య ఉద్దేశమన్నారు ఈ రన్లో రైల్వే అధికారులు విజయ్ కుమార్ నాగేశ్వరరావు జయరామ్ తదితరులు పాల్గొన్నారు The Fit India movement was started by Prime Minister Narendra Modi ji on 29th of August this year. This is always related with the birth anniversary celebrations of Mahatma Gandhi ji. Last year we have seen we had disposal of plastics and garbage. This year the Fit India movement has been started, and I already told you that we have only two things: a body and the soul. And without healthy body, soul is also of no use. So I mean, if somebody keeps himself fit, follow a healthy regime, eat healthy food, remain healthy with the physical healthy body, the mind will also be healthy, and then human becomes, I mean, they can contribute best in this life itself. So if humans have a healthy mind, a healthy body, and they contribute best towards the society, towards the world, this world will be definitely unimaginable. It will be just like heaven. That is why I say you must understand the importance of the Fit India movement. Take it seriously, and then follow all the healthy regime, healthy food. As sir has already told that this program has been started keeping in view the physical fitness and to keep body and soul healthy, so that we can contribute to the nation in best way. Because so many things during this pandemic time, so many things have been restricted or under constraint, some or other constraint. And also, I think day by day, our medical science is exploring new things about this coronavirus. But in the meantime, what is the best way to fight this this pandemic or this virus is our immunity power, and that will be increased through our physical activity, physical exercises. So this program has been launched, and as sir has already appealed, and I also appeal to all concerned, all residents of this country, to take this very seriously and take part. They should choose their own path to run as per their convenience, but they should do it. This is my appeal to all. పెందుర్తి పోలీస్ స్టేషన్ పరిధి సుజాత నగర్లో ఓ దళిత యువకుడికి శిరోముండనం చేసిన ఘటన వెలుగుచూసింది సినీ నిర్మాత నూతన్ నాయుడు ఇంట్లో ఈ దారుణం చోటు చేసుకుంది ఈ చర్యపై దళిత నేతలు ఆగ్రహం వ్యక్తం చేస్తున్నారు ఇంట్లో పని మానేశాడన్న నెపంతో ఓ దళిత యువకుడిని 4 గంటల పాటు ఇంట్లో బంధించి శిరోముండనం చేసిన ఘటన
పెందుర్తి మండలం చినముషిడివాడ గిరిప్రసాద్ నగర్ కాలనీలో చోటు చేసుకుంది. వివరాల్లోకి వెళ్తే కర్రి శ్రీకాంత్ అనే దళిత యువకుడు సినీ నిర్మాత నూతన్ నాయుడు ఇంట్లో గత 4 నెలలుగా పనిచేస్తూ వ్యక్తిగత కారణాల వల్ల ఈ నెల 1న మానేశాడు. దీంతో ఆగ్రహించిన నిర్మాత కుటుంబ సభ్యులు సూపర్వైజర్లు పనిచేస్తున్న సిబ్బంది శ్రీకాంత్ను బంధించి శిరోముండనం చేశారు. శ్రీకాంత్కు తండ్రి ఉన్నాడు, తల్లి లేదు. ఈ అమానుష ఘటనపై దళిత నాయకులు ఆగ్రహం వ్యక్తం చేస్తున్నారు. శ్రీకాంత్కు శిరోముండనం చేసిన సినీ నిర్మాత భార్య, కుటుంబ సభ్యులు, సిబ్బందిపై కఠిన చర్యలు తీసుకోవాలని డిమాండ్ చేస్తున్నారు. పెందుర్తి పరిసర ప్రాంతంలో సుజాత నగర్లో నూతన్ నాయుడు వారి యొక్క గృహంలో కర్రి శ్రీకాంత్ అనే వ్యక్తి, దళిత వ్యక్తి, ఆ వ్యక్తికి 20 సంవత్సరాల వయసు గల ఓ వ్యక్తిని ఇంట్లో పని చేయించుకుంటుంటే 4 నెలల పాటు పనిలో మానిపించేసిన తర్వాత ఎందుకురా పని మానేసావని ఇంటికి బలత్కరణ రప్పించుకొని వారు నూతన్ నాయుడు కుటుంబ సభ్యులు వారి యొక్క స్టాఫ్ కూడా ఇంట్లో బంధించి తలుపులేసి కొట్టి తిట్టి, కులం పేరు పెట్టి కొట్టి తిట్టి వాడు గుండు గీయించడం అంది. అది అన్యాయమని మేము చెప్తున్నాం. ఎందుకంటే ఎవరైతే నూతన్ నాయుడు కుటుంబ సభ్యులు భార్యతో సహా వారి స్టాఫ్ కానీ వారు ఎవరైతే ఉన్నారో వాళ్ళందరికీ కూడా ఎస్సీ ఎస్టీ అట్రాక్షన్ కేసు పెట్టి తక్షణమే వారిపై అరెస్ట్ చేయాలనుకొని నేను డిమాండ్ చేస్తాను. రేపు పొద్దున్న మా విశాఖపట్నంలో ఉన్న దళిత సంఘ నాయకులు, ప్రజా సంఘ నాయకులు అందరూ కూడా వారికి పిలుపునిస్తాను. ఎందుకంటే ఇప్పుడే తక్షణం ఎవరైతే నూతన్ నాయుడు గృహంలో ఉన్నారో భార్యతో సహా, వారి కుటుంబ సభ్యులతో సహా, వారి స్టాఫ్తో సహా, సూపర్వైజర్తో సహా, గుమస్తాలతో సహా అరెస్ట్ చేయాలనుకుని నేను డిమాండ్ చేస్తాను. నేను నూతన్ నాయుడు సార్ దగ్గర 4 నెలల నుండి వర్క్ చేశాను. 1వ తేదీన జీతం తీసుకుని మానేశాను. మానేస్తే ఇప్పటికే నెల అవుతుంది దగ్గర. నెల అయిన తర్వాత నేను రాత్రి ఫోన్ చేసి రమ్మన్నారు. రమ్మంటే నేను వెళ్ళాను. ఏమైందనేసి వెళ్తే ఫోన్ పోయింది అది అనేసి అడిగారు. సూపర్వైజర్ వీళ్ళందరూ అడిగారు ఫోన్ నివేదంతనం చేసి అది ఇదని చేసావని అడిగారు. అడిగితే నేను గట్టిగా అడిగానని రివర్స్ నేను తీయలేదు, తీయనప్పుడు అక్కడ నుంచి తీసుకొస్తానని అడిగాను. అడిగితే వాళ్ళు రివర్స్ అయిపోయి కొట్టారు. కొట్టేసి ఇంకా పాత అమ్మాయి వాట్సాప్ హ్యాక్ చేసావనేసి, హ్యాక్ చేసావు అది ఇదని ట్రాక్ చేసామని సైబర్ క్రైమ్ పోలీస్ స్టేషన్ కంప్లీట్ ఇచ్చాము, అది ఇచ్చాము ఇది ఇచ్చామని చెప్పేసి వేరే బ్యూటీస్ ఇందిరా అని తీసుకొచ్చేస్తారు. ఇందిరా ఫోన్ గురించి పక్కనట్టు ఇందిరా ఇదైంది అదైంది నా వాట్సాప్ చేసామని కొట్టారు సార్. కొట్టేసి తర్వాత ఏమో పక్కన మంగళూరు దగ్గర నుంచి అదే గుండు గీయించారు సార్. ఎంత వద్దు వద్దన్నా కూడా మేడం వాళ్ళందరికీ ప్రతిమలు ఆడుకుని కాల్ పట్టుకున్నా సార్. ఎవరిని పట్టుకున్నా కూడా వద్దు గీయించారు సార్. గీయించి రక్తం వచ్చినట్టుగా ఊరు బయట కూడా కొట్టారు సార్. అందరు ముందు ఏమంటే అమ్మాయిల మీద ఉన్నారు కేసు వేస్తామనేసి భయపెడుతున్నారు సార్. అందుకే నేను చెప్పలేకపోతున్నా, బయటకు వచ్చి మీడియా వచ్చి నా దగ్గరకు వచ్చి అడిగారు చెప్తున్నాను సార్. అంత నుంచి నేను ఎవరికి ఏం చెప్పాలనుకోవట్లేదు సార్. ఎవరు లేరు సార్, మా నాన్నమ్మ ఉంటుంది సార్, మా నాన్నమ్మ చెల్లి ఉంటుంది. కష్టపడి ఎలా పంపిద్దామని వస్తే ఎలా అయిపోయింది సార్ నా జీవితం మొత్తం నష్టం చేశారు. ఇప్పుడు 7, 7:30 వరకు మధ్యలో కొడుతూనే ఉన్నారు సార్. కావాలంటే సీసీ ఫుటేజ్ అయింది చూసుకోండి సార్. సింహగిరిపై పవిత్రోత్సవాలు శాస్త్రోక్తంగా ప్రారంభమయ్యాయి. 5 రోజుల పాటు ఈ ఉత్సవాలు జరుగుతాయి. పాలికల్లో పుట్టమన్ను పోసి ఉత్సవాలకు అంకురార్పణ చేశారు. ఉత్తరాంధ్ర ఆరాధ్య దైవం సింహాద్రియప్పన్న దేవస్థానం సింహగిరిపై పవిత్రోత్సవాలు శాస్త్రోక్తంగా ప్రారంభమయ్యాయి. 5 రోజుల పాటు జరిగే ఈ ఉత్సవాలను పాంచరాత్ర ఆగమ శాస్త్రం ప్రకారం ఆలయ వైదికులు ప్రారంభించారు. తొలుత ఆలయంలో అర్చకులంతా ఋత్విగ్వరణం, ఉత్సవాంగీకారం నిర్వహించారు. చక్ర పెరుమాళ్లను పల్లకీలో పేంజయింపచేసి మాడవీధుల్లో ఊరేగించారు. అనంతరం పుట్టబంగారు మండపంలో ఆసీనుల్ని చేశారు. విశ్వక్సేన పూజ, పుణ్యాహవచనం నిర్వహించారు. పుట్టమన్నుని ఉంచి మృత్ సంగ్రహణాన్ని నిర్వహించారు. ఆలయ స్థానాచార్యులు టీపీ రాజగోపాల్ పుట్టమన్నుని శిరస్సుపై పెట్టుకుని వేద మంత్రోచ్చారణలు, నాదస్వర వాయిద్యాల మధ్య ఊరేగింపుగా ఆలయంలోకి తీసుకువెళ్లారు. పాలికల్లో పుట్టమన్నును పోసి ఉత్సవాలకు అంకురార్పణ చేశారు. హోమాలు నిర్వహించారు. ఆలయ ఉప ప్రధానార్చకులు కర్రి సీతారామాచార్యులు తదితరులు ఈ ఉత్సవాలను నిర్వహించారు. జిల్లాలో కరోనా స్వైరవిహారం చేస్తోంది. ఉధృతిని కొనసాగిస్తూ కల్లోలం సృష్టిస్తోంది. రోజురోజుకి పెరుగుతున్న కేసులు, మరణాలే ఇందుకు నిదర్శనం. వైరస్ పంజా ధాటికి జిల్లావాసి వణికిపోతున్నాడు. తాజాగా 24 గంటల వ్యవధిలో 1096 కేసులు నమోదయ్యాయి. దీంతో మొత్తం పాజిటివ్ కేసుల సంఖ్య 34818కి చేరింది. చికిత్స పొందుతూ 6 మృతి చెందారు. మొత్తం మరణాల సంఖ్య 243గా నమోదైంది. జిల్లాపై కరోనా పంజా విసురుతోంది. కేసుల నమోదులో వీరప్రతాపం చూపిస్తోంది. మరణ మృదంగం మోగిస్తోంది. తాజాగా 24 గంటల వ్యవధిలో 1096 కేసులు నమోదయ్యాయి. దీంతో మొత్తం పాజిటివ్ కేసుల సంఖ్య 34818కి చేరాయి. చికిత్స పొందుతూ 6 మృతి చెందారు. మొత్తం మరణాల సంఖ్య 243గా నమోదైంది.
వేపగుంట ప్రాంతంలో 68, కొమ్మాది ప్రాంతంలో 63, ఆరిలోవలో 29, సింహాచలంలో 17, సాగర్ నగర్లో 14 కేసులు నమోదయ్యాయి. 6007 మంది వివిధ ఆసుపత్రుల్లో చికిత్స పొందుతున్నారు. 28568 మంది డిశ్చార్జ్ అయ్యారు. ప్రజలు స్వీయ రక్షణ చర్యలు పాటిస్తేనే వైరస్ కట్టడికి అడ్డుకట్ట పడుతుంది. రైలు ప్రయాణికులకు శుభవార్త. తూర్పు కోస్తా రైల్వే త్వరలో ఇంటర్ స్టేట్ ఎక్స్ప్రెస్ రైళ్లను నడిపేందుకు కసరత్తు చేస్తోంది. నేతల విజ్ఞప్తి మేరకే ఈ రైళ్లను నడపాలని నిర్ణయించింది. కరోనా నేపథ్యంలో వైరస్ కట్టడిలో భాగంగా రైల్వే శాఖ జనతా కర్ఫ్యూకు ముందు నుంచే రైళ్లను నిలిపివేసింది. లాక్డౌన్ సడలింపుల తర్వాత ప్రత్యేక రైళ్లను మాత్రమే నడుపుతున్నారు. ఇప్పుడు కేంద్రం అన్లాక్ 4.0ను ప్రకటించిన తర్వాత ప్రజా రవాణాపై రైల్వే బోర్డు తాజాగా సమీక్ష నిర్వహించింది. ప్రజాప్రతినిధులకు కొన్ని మార్గాల్లో ట్రైన్లు నడపాలని విజ్ఞప్తి చేస్తే ఇంటర్ స్టేట్ ఎక్స్ప్రెస్ సర్వీసులు నడపాలని నిర్ణయించింది. అన్లాక్ వైపు చూస్తున్నాం మనం. గతంలో ప్రధానమంత్రి మోడీ గారు దేశాన్ని లాక్డౌన్లో పెట్టారు. అయితే ఆ రోజు లాక్డౌన్ పెట్టినప్పుడు ఆర్థిక పరంగా కొన్ని విధాలుగా ఇబ్బంది పడ్డాం. అయితే దశల వారీగా ప్రధానమంత్రి మోదీ గారు ఈ లాక్డౌన్ తగ్గిస్తూ వచ్చారు. ఈ లాక్డౌన్ తగ్గించే విధంలో ఆటోలు తిరుగుతున్నాయి, బస్సులు తిరుగుతున్నాయి, అలాగే కొన్ని వీటి కూడా లాక్డౌన్ అన్లాక్ను ఇచ్చారు. అయితే సామాన్య ప్రజలు ఎందుకు ఇబ్బంది పడుతున్నారంటే ఈరోజు దేశ ఆర్థిక పరిస్థితి అలాగే ముఖ్యంగా ఆంధ్రప్రదేశ్లో ఆర్థిక పరిస్థితి బాగోలేదు. దీనివల్ల ఏంటంటే మాలాంటి చిరు వ్యాపారులు కానీ వ్యాపారస్తులు కానీ వ్యాపారాలకి కొద్దిగా ఇబ్బందులు ఆర్థికంలో ఏర్పడుతున్నాయి. ఇప్పుడు మేము ఒక వ్యాపారం చేసుకోవాలంటే ఒక సరుకు తెచ్చుకోవాలంటే ఒక దగ్గరికి వెళ్ళాలి. వెళ్ళాలంటే దానికి ప్రయాణం రైల్వే రైలు మీద వెళ్ళాలి. కాబట్టి రైలు లేవు. రైలు లేపడం వల్ల మేము చాలా ఇబ్బంది పడుతున్నాం. ఎందువల్ల అంటే ఒక వ్యాపారం చేసుకోవాలనుకుంటే రైలు మీద పలానా చోటుకి వెళ్ళి మేము సరుకు తెచ్చుకొని ఇక్కడ అమ్ముకొని చేసుకోవాలి. కానీ ఈరోజు లాక్డౌన్ వల్ల ట్రైన్ తిరగకపోవడం వల్ల మాకు చాలా ఇబ్బంది కలుగుతుంది. ఎందువల్లంటే బస్సులు తిరుగుతున్నాయి, అలాగే ఆటోలు తిరుగుతున్నాయి. ఈ లాక్డౌన్ విధానంలో ఈ ట్రైన్స్ కూడా ఆంధ్రప్రదేశ్లో విజయవాడ వరకు కానీ శ్రీకాకుళం అలాగే రాజమండ్రి కాకినాడ వరకు ఆంధ్రప్రదేశ్లో పర్మిషన్ ఇస్తే మాకు కొంత వెసులుబాటు కలుగుతుంది. ఈ పండగకి మేము వ్యాపారం చేసుకోవడానికి మాకు చాలా ఆనందదాయకంగా ఉంటుంది. ముఖ్యంగా ఏంటంటే దశల వారీగా ఈ అన్లాక్ను తీశారు కాబట్టి ఈరోజు ఈ 1వ తారీఖు కల్లా అన్లాక్డౌన్ అంటున్నారు. కాబట్టి ట్రైన్స్ కూడా కొద్దిగా పర్మిషన్ ఇస్తే రాష్ట్రాల వారీగా అంటున్నారు. రాష్ట్రంలో మరి పర్మిషన్ ఇస్తే మరి ప్రజాప్రతినిధులు కానీ రైల్వే శాఖ కానీ ఈ యొక్క అంశంపై మంచి నిర్ణయం తీసుకుని ఆంధ్ర రాష్ట్రంలో కొన్ని చోట్ల ట్రైన్ తిరిగితే మాకు చాలా విసులుబాటుగా ఉంటుంది. కేంద్రం అన్లాక్ 4.0 ప్రకటించినప్పటికీ కరోనా ఉధృతి నేపథ్యంలో రైల్వే శాఖ పూర్తి స్థాయిలో రైళ్లను నడిపే సాహసం చేయలేకపోతోంది. అన్లాక్ 4.0 తర్వాత ప్రజా రవాణాపై రైల్వే బోర్డు తాజాగా సమీక్ష నిర్వహించి జోనల్ కార్యాలయాలకు కొన్ని మార్గదర్శకాలను జారీ చేసింది. రైళ్లు లేకపోవడం వల్ల ప్రజలు ఇబ్బందులు పడుతున్నారని, కొన్ని మార్గాల్లో రైళ్లు నడపాలని ప్రజాప్రతినిధులు ఎవరైనా కోరితే ఇంటర్ స్టేట్ ఎక్స్ప్రెస్ సర్వీసులను మాత్రమే నడపాలన్నది ఆ ఆదేశాల సారాంశం. రాష్ట్రంలో అనంతపురం నుంచి శ్రీకాకుళం వరకు ఇంటర్ స్టేట్ ఎక్స్ప్రెస్ సర్వీసులను నడుపుకునే వీలుంది. ఫాల్తే రైల్వే డివిజన్లో తిరుపతి రైలుకు మంచి డిమాండ్ ఉంది. అలాగే శ్రీకాకుళం నుంచి విజయవాడ ఎక్స్ప్రెస్ సర్వీస్ కూడా డిమాండ్ బాగానే ఉంది. ఆయా ప్రాంతాల ప్రజాప్రతినిధులు రైళ్లను నడపాలని విజ్ఞప్తులు చేస్తే రైల్వే అధికారులు పరిశీలన చేసి నిర్ణయం తీసుకోనున్నారు. కరోనా మహమ్మారి విజృంభించిన కారణం నుంచి అటు స్టేట్ ప్రభుత్వం అవనివ్వండి, సెంట్రల్ ప్రభుత్వం అవనివ్వండి కరోనాపై తగు జాగ్రత్తలు తీసుకుంటూ లాక్డౌన్ ప్రకటించారు. లాక్డౌన్ని విడతలుగా తరలించుకుంటూ వస్తున్నారు. అలాగే రేపు 1వ తారీఖుని నుంచి మొత్తం లాక్డౌన్ మన ఆంధ్రాలో ఎత్తివేయడానికి సలహాలు చేస్తున్నారు. ట్రాన్స్పోర్ట్లు ఈరోజు కొంచెం ఇబ్బందిగా, లోకల్గా అయితే ట్రాన్స్పోర్ట్ బాగానే ఉంది కానీ వ్యాపారస్తులు రాష్ట్రాల నుంచి మనకి ట్రాన్స్పోర్ట్ రావాలన్నా, వ్యాపారాలు జరగాలన్నా కొంచెం ఇబ్బందులు పడుతున్నారు. దీనివల్ల రేట్లు కూడా వాళ్ళు అనుకూలంగా పబ్లిక్ ఇవ్వలేకపోతున్నారు. అందుకని ట్రైన్లు ఇతర రాష్ట్రాలు వాళ్ళు
కేంద్ర ప్రభుత్వం ట్రైన్లు తిప్పుదామనుకున్నా కొన్ని ప్రభుత్వ రాష్ట్రాలు ఒప్పుకోవడం కారణంగా తిప్పలేకపోతున్నారు. కానీ మన అందరి రాష్ట్రాల్లో ఉన్న ఎమ్మెల్యేలు కానీ ఎంపీలు కానీ రాజకీయ ప్రముఖులందరూ కొంత ఆలోచించి మన ఆంధ్రాలోనైనా ట్రైన్లు తిరగగలిగితే వ్యాపారస్తులందరూ కొంచెం బాగుంటారు, వాళ్ళకి వ్యాపారాలు జరుగుతాయి. ఎందుకంటే రేపు పండుగలు దసరా అని ఇలా కొన్ని కొన్ని పండుగలు వస్తున్నాయి. ఈ పండుగల్లో పబ్లిక్కి అనుకూలంగా వ్యాపారాలు జరగాలి అనుకుంటే ప్రభుత్వాలు కూడా ఈ వ్యాపారస్తులకు కానీ పబ్లిక్ కానీ అనుకూలంగా ఉండి ట్రైన్లు తిప్పితే లోకల్గా మన ఆంధ్రాలో సీఎం గారి వరకు మనం ఎమ్మెల్యేలు మినిస్టర్లు వాళ్ళు పంపించగలిగితే సీఎం గారు స్టేట్ని కోరుకుంటే ట్రైన్లు మన లోకల్గా ఆంధ్రాలో తిరుగుతాయని ఆ తిరగడానికి తగు సూచనలు సలహాలు ఆలోచించి చేయవలసిందిగా కరోనా జాగ్రత్తలు తీసుకుంటూ మీరు ఆ పని చేస్తే మా వ్యాపారాలన్నీ బాగుంటాయని ఆశిస్తూ సెలవు తీసుకుంటాను. శ్రీ శారదా కళానికేతన్ ఆధ్వర్యంలో అధికారిక తెలుగు భాషా దినోత్సవం, గిడుగు రామమూర్తి జయంతి ఉత్సవం బీచ్ రోడ్లో తెలుగు తల్లి విగ్రహం వద్ద ఘనంగా నిర్వహించారు. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా విచ్చేసిన స్థానిక మంత్రి ముత్తంశెట్టి శ్రీనివాసరావు తెలుగు తల్లి విగ్రహానికి పూలమాలలు వేసి ఘనంగా నివాళులర్పించారు. అనంతరం మాట్లాడారు, తెలుగు గ్రాంథిక భాష నుంచి వ్యావహారిక భాషగా మారడానికి గిడుగు రామమూర్తి పంతులు ఎనలేని కృషి చేశారని కొనియాడారు. ఈ కార్యక్రమంలో ఎమ్మెల్యే కరణం ధర్మశ్రీ, వైసీపీ నగరాధ్యక్షుడు వంశీకృష్ణ శ్రీనివాస్ యాదవ్, ఏయు రిటైర్డ్ ప్రొఫెసర్ తిమ్మారెడ్డి, సమగ్ర శిక్షణ పథక అదనపు సమన్వయకర్త మల్లికార్జునరెడ్డి, గంట్ల శ్రీనుబాబు, అరుణ్ కుమార్ తదితరులు పాల్గొన్నారు. అవార్డు గ్రహీత మన జానచంద్ గారి బర్త్డే, నేషనల్ స్పోర్ట్స్ డే, మంచి సంఘటన జరిగిన రోజు. గౌరవాన్ని శ్రీ జగన్మోహన్ రెడ్డి గారి తరఫున దేశంలోనూ ప్రపంచంలోనే ఉన్నటువంటి తెలుగు వారందరూ కూడా ఈ మాతృ భాషా దినోత్సవ శుభాకాంక్షలు. మనందరికీ తెలుసు మాతృభాష అనేది తల్లి లాంటిది. మరి పెద్దలు చెప్తారు ఢిల్లీకి రాజైన తల్లి కొడుకు అని. మరి మనందరం కూడా వివిధ స్థాయిల్లో మన జన్మ తీసుకుని ఈ కాలక్రమేణ మన ఎంత ఉన్నత స్థాయికి ఎదిగినా కూడా దేశ విదేశాలు ఎక్కడున్నా కూడా మన కన్న తల్లి లాంటి ఈ మాతృభాషను మర్చిపోలేము. మరి వారి యొక్క జయంతిని మన రోజున అధికారికంగా ఈ భాషా దినోత్సవంగా మాతృభాష దినోత్సవం జరుపుకుంటున్నాం. చాలా సంతోషం. తప్పనిసరిగా బ్రతుకు తెలుగు కోసం ఇంగ్లీష్ అయితే మనం ఒక ఫీల్ మన తెలుగువారు అని జీవించడానికి తెలుగు కూడా కావాలి. పెద్దలు ఏదంటే చెప్పారు దేశ భాషలో తెలుగులో వస్తారు. కాబట్టి ఈ రోజున ప్రైవేటైజేషన్, గ్లోబలైజేషన్, లిబరలైజేషన్ అయిన సందర్భంగా మనిషి ఈ టెక్నాలజీ యుగంలో ఎక్కడికి వెళ్ళి ఎక్కడైనా జాబ్ చేసుకునే పరిస్థితి కావాలంటే దానికి ఇంగ్లీష్ కావాలి. అంతేగాని దానికి దీనికి ముడి పెడుతున్నారు. ఇది మోకాలకి బోడి ముడికి ముడిపెట్టినట్టు. కాబట్టి తెలుగు భాష అభివృద్ధి విషయంలో కానీ, మాతృభాష అభివృద్ధి విషయంలో కానీ, తెలుగు సంస్కృతి అభివృద్ధి విషయంలో కానీ తప్పనిసరిగా ప్రభుత్వం కట్టుబడి తెలియజేసుకుంటాం. హోదా సాధించింది వైఎస్ పద్యమాడదు రాజశేఖర రెడ్డి గారు అయితే మళ్ళీ ఆ తెలుగు భాషకి అన్ని పాఠశాలల్లో తెలుగు భాష ఉండేదట్టు జీవో ఇచ్చింది జగన్మోహన్ రెడ్డి గారు. మాధ్యమం వేరు, జనరల్ సబ్జెక్ట్గా తెలుగు చదువుకోవడం వేరు. ప్రైవేట్ స్కూల్స్లో, కొన్ని గవర్నమెంట్ స్కూల్స్లో వాళ్ళు తెలుగు బదులు సాంస్క్రీటు, ఫ్రెంచి, హిందీ తీసుకుని తెలుగు వదిలేసేవాళ్ళు. కానీ జగన్మోహన్ రెడ్డి గారు వచ్చిన తర్వాత తప్పనిసరిగా ఆంధ్రప్రదేశ్లోని ప్రతి పాఠశాలలో కూడా తెలుగు ఉండి తీరాలని చెప్పని, తెలుగు భాషను కాపాడింది జగన్మోహన్ రెడ్డి గారు అని చెప్పి మీకు మనవి చేస్తూ, మరి గిడుగు రామమూర్తి మంత్రులు గారు లాంటి వాళ్ళు, వాళ్ళు తెలుగు భాషే కాదు తెలుగు జాతి రక్షకులు. గిడుగు రామమూర్తి మంత్రులు గారు, తాపి ధర్మారావు గారు, గురజాడ అప్పారావు గారు, కందుకూరి వీరేశ్వరం గారు, వీళ్ళందరూ కూడా తెలుగు జాతిని కాపాడారు. గిడుగు వారు అయితే ఇంకొంచెం వాడు ముందుకెళ్ళి ఆయన సవర భాష అంటే సామాన్యమైనటువంటి ఆర్టికల్ పాటే భాషకి సవర భాషకు కూడా దాని లిపిని, వ్యాకరణాన్ని కూడా సృష్టించి జాతికి సేవ చేసినటువంటి మహనీయుడు గిడుగు రామమూర్తి మంత్రులు అని చెప్పని మీకు నేను మనవి చేస్తున్నాను. ద్వాక్రా సంఘాల రుణమాఫీకి ప్రభుత్వం నిర్ణయించింది. 4 విడతలుగా ఈ రుణాలను మాఫీ చేయనుంది. వైఎస్ఆర్ ఆసరా పథకం కింద తొలి విడత నిధులను వచ్చే నెల 11న సభ్యుల ఖాతాలకు జమ చేయనుంది.
ఎన్నికల హామీ మేరకు జగన్ సర్కార్ మేనిఫెస్టో అంశాలను నవరత్నాల పేరిట ఒక్కొక్కటిగా అమలు చేస్తూ వస్తోంది. అందులో భాగంగా డ్వాక్రా సంఘాల రుణాలను 4 విడతలుగా మాఫీ చేయాలని నిర్ణయించింది. వైఎస్ఆర్ ఆసరా పథకం కింద తొలివిడత నిధులను వచ్చే నెల 11న సభ్యుల ఖాతాలకు జమ చేయనుంది. ఈ పథకానికి జిల్లాలో 35,715 సంఘాలు అర్హత సాధించాయి. 3,81,506 మంది సభ్యులున్నారు. గత ఏడాది ఏప్రిల్ 11 నాటికి బ్యాంకులకు సక్రమంగా వాయిదాలు చెల్లించే సంఘాలు మాత్రమే ఈ పథకానికి అర్హమైనవి. అప్పటి వరకు ఉన్న అసలు వడ్డీని ప్రభుత్వం రుణమాఫీ చేస్తుంది. ఈ మొత్తాన్ని 4 వాయిదాల్లో సభ్యుల ఖాతాకు జమ చేస్తుంది. సకాలంలో వాయిదాలు చెల్లించని సంఘాలకు ఈ రుణమాఫీ వర్తించదు. ఆ రోజు జగన్మోహన్ రెడ్డి గారు పాదయాత్రలో ఏ మాట అయితే ఇచ్చారో, మేనిఫెస్టోలో ఏ మాట అయితే మనకి ఇచ్చారో మాట తప్పకుండా మేనిఫెస్టోల్ని ఆయన ఒక భగవద్గీలా పురాణంలా భావించి ఈరోజు అన్ని సంక్షేమ పథకాలు కూడా ఆయన ఇచ్చిన మాట ప్రకారం మాట తప్పకుండా అన్నీ నెరవేరుస్తున్నారు. చంద్రబాబు నాయుడు గారు ఎన్ని కుట్రలు పనినా ఎన్ని చేసినా ఏదో నాలికి దుమ్ము లేదన్నట్టు, ఆయనకి నాలికి దుమ్ము లేదు కాబట్టి ఇష్టం వచ్చిన మాటల వ్యవహారాలు మాట్లాడడం చేస్తున్నారు. జగన్మోహన్ రెడ్డి గారు చేతికి ఎన్ని ఏది ఎముకు లేదన్నట్టు ఆయన చేతితోనే ఎలాగ పథకాలు ఎన్ని సంక్షేమ పథకాలు ఆ రోజు ఏ మాట అయితే ఎన్నికల్లోని ఏ మాట అయితే ఇచ్చారు అన్ని సంక్షేమ పథకాలు నెరవేరుస్తున్నారు, అన్నీ కూడా నెరవేరుస్తున్నారు. జగన్మోహన్ రెడ్డి గారు ఆయన చేసే ప్రతి ఒక్క మహిళలవని ఎవరవని ఎన్ని పథకాలు వాహన మిత్రవని అమ్మఒడవని ఈ చేయూతమని ఇప్పుడు ఆ రోజు పాదయాత్రలోని ఆ మహిళలకు ఆసరాగా రుణమాఫీ చేస్తానన్నారు, ఇప్పుడు అది కూడా చేశారు. జగన్మోహన్ రెడ్డి గారు అసలు ఏ మాట అయితే మనకి ఇచ్చారు ఇప్పుడు కూడా ఏ మాట తప్పకుండా అన్ని సంక్షేమ పథకాలను మనకి మధ్యవర్తులు లేకుండా డైరెక్ట్గా ప్రజలకి లబ్ధిదారుల ఖాతాలోకి డైరెక్ట్గా వేస్తున్నారు. అందుకే జగన్మోహన్ రెడ్డి గారు మాకు చాలా ఆనందంగా ఉంది, మాకు ఇలాంటి సీఎంఏ మాకు కావాలని మేము కోరుకుంటున్నాం. జిల్లాలో మొత్తం 38,000 సంఘాలు ఉండగా వాటిలో 4.05 లక్షల మంది సభ్యులు ఉన్నారు. వీటిలో 35,715 సంఘాలు, 3,81,506 మంది సభ్యులు ఈ పథకానికి అర్హత సాధించారు. ఈ సంఘాల పేరిట గత ఏడాది ఏప్రిల్ 11 నాటికి 1,116.29 కోట్ల రూపాయలు రుణాలు ఉన్నట్లు తేల్చారు. ఆ మొత్తంలో తొలివిడతగా 279.8 కోట్ల రూపాయలు సభ్యుల ఖాతాలకు ప్రభుత్వం జమ చేయనుంది. తరువాత 3 ఏళ్లలో ఏటా 279.8 కోట్ల రూపాయల చొప్పున విడుదల చేయనుంది. అభ్యంతరాల స్వీకరణ కోసం రుణమాఫీకి అర్హత పొందిన డ్వాక్రా సంఘాల జాబితాను గ్రామ వార్డు సచివాలయాల్లో సోషల్ ఆడిట్ కోసం ప్రదర్శించారు. సభ్యులు సమీప సచివాలయాలకు వెళ్లి జాబితాలను పరిశీలించుకోవచ్చు. ఒకవేళ అభ్యంతరాలుంటే ఈ నెల 30లోగా సచివాలయంలో తెలియజేయవచ్చు. రెడ్డి గారు పాదయాత్రలో ఏదైతే మాట ఇచ్చారో అందరికీ కూడా రుణమాఫీలు చేస్తామని చెప్పి ఇప్పుడు ఆ మాట నెరవేర్చుకుంటున్నారు. ఆయన వచ్చే నెల 11వ తారీఖున అందరికీ కూడా ఆసరాగా ప్రతి ఒక్క పొదుపు సంఘంలోని ప్రతి ఒక్క మహిళలకు కూడా డైరెక్ట్గా ఎవరి ఖాతాల్లో వాళ్ళకి రుణమాఫీ డబ్బులు వేయడానికి కూడా ఆయన నిర్ణయించుకొని చేశారు. ఇప్పుడు ఏంటంటే ఇంకా కొత్తగా వచ్చిన గ్రూపులకు కూడా ఆయన డబ్బులు వేయడానికి నిర్ణయించుకున్నారు. మాకు మేము ఎలాంటి సీఎంని అయితే కోరుకున్నామో ఆయన అలాగా మాకు అన్ని విధాలుగా సహకరించి అన్ని విధాలుగా చేస్తున్నారు కాబట్టి మాకు జగన్మోహన్ రెడ్డి గారే సీఎంగా మళ్ళీ మళ్ళీ కావాలని కోరుకుంటున్నాం. పాఠశాలలను తెరవాలనే నిర్ణయంపై ప్రభుత్వం పునః సమీక్ష చేయాలని పశ్చిమ ఎమ్మెల్యే గణబాబు కోరారు. కరోనా విజృంభిస్తున్న నేపథ్యంలో విద్యార్థుల తల్లిదండ్రులు, ఉపాధ్యాయుల అభిప్రాయాలు తీసుకోవాలని సీఎం జగన్కు విజ్ఞప్తి చేశారు. కేరళ, తెలంగాణ ప్రభుత్వాల తరహాలో ఆన్లైన్, టీవీ మాధ్యమాల ద్వారా తరగతులు నిర్వహించేలా ఆలోచించాలన్నారు. ఇప్పటికే ప్రభుత్వ మద్యం దుకాణాలు కరోనా హాట్స్పాట్ కేంద్రాలుగా మారాయని ఆందోళన వ్యక్తం చేశారు. కేంద్రం అన్లాక్ 4 మార్గదర్శకాలు ప్రకటించనున్న నేపథ్యంలో పాఠశాలలు తెరిచే విషయంలో ఆచితూచి నిర్ణయం తీసుకోవాలని సూచించారు. ఎందుకంటే వాళ్ళ అభిప్రాయాలు తీసుకోవాలి ప్రస్తుతం. ఎందుకంటే అటు ప్రైమరీ ఎడ్యుకేషన్ కానివ్వండి, హై స్కూల్ విద్యార్థులు కానీ స్కూళ్ళకి పంపించేటప్పుడు మనం సోషల్ డిస్టెన్స్ ఎంతవరకు పాటించగలుగుతాం, ఉన్న క్లాస్ రూమ్స్ స్ట్రెంత్కి సంబంధించి ఉండేటువంటి క్లాస్ రూమ్స్ ఎంతవరకు ఉన్నాయి అన్ని స్కూళ్ళల్లో, అదేవిధంగా అక్కడ ఉండేటువంటి కేసెస్ ఏరియాలు, ఎందుకంటే మాకు అర్బన్కి వచ్చేటప్పుడు విశాఖపట్నం నగరానికి వచ్చేటప్పటికి ఎక్కువ కేసెస్ ఉన్నాయి, గ్రామీణ ప్రాంతాల్లో తక్కువ ఉండొచ్చు. బట్ ఉండేటువంటి పరిస్థితులకు అనుగుణంగా మనం ఏదైనా నిర్ణయాలు తీసుకుంటామా? అదేవిధంగా శానిటేషన్ విషయంలో కానీ ముఖ్యంగా మాస్క్స్
యూజ్ చేసే విషయంలో కానీ పిల్లలు ఎంతవరకు ఎడ్యుకేట్ అవుతారు. ఒకవైపు అన్లాక్ 4 పేరిట ఈ ఇప్పుడు మళ్ళా గవర్నమెంట్ ఆఫ్ ఇండియా కూడా ఏదో కొన్ని గైడ్ లైన్స్ ఇవ్వబోతుంది అనేటువంటిది కూడా వింటున్నాం. కాబట్టి ఇవన్నిటినీ కూడా దృష్టిలో పెట్టుకొని ఒకవైపు ఏమో ఎడ్యుకేషన్ ఇన్స్టిట్యూషన్స్ లైక్ గ్రాడ్యుయేట్స్ని తయారు చేసే ఇంజనీరింగ్ కావచ్చు, ఐఐటి కావచ్చు, లేకపోతే మెడిసిన్ కావచ్చు, ఇవన్నీ కూడా ఆన్లైన్ క్లాసెస్ అవుతా ఉన్నాయి. ఇంకోవైపు పక్క రాష్ట్రాలు తెలంగాణ కానీ కేరళ కానీ ఇవన్నీ చూసుకున్నప్పుడు వాళ్ళు టీవీల ద్వారా వాళ్ళ పాఠ్యాంశాలు కానీ వాళ్ళ సిలబస్ని కంప్లీట్ చేసే పనిలో వాళ్ళు కూడా ప్రకటన చేయడం జరిగింది. కాబట్టి ఇలాంటి సందర్భంలో మనం ఏది సేఫెస్ట్ మెథడ్ ఉంటుందో ఆ దాన్ని తీసుకుంటే బెటర్గా ఉంటుంది అనేటువంటి మా అభిప్రాయం. మరి అదే రకంగా ఈరోజు విద్యా సంస్థల్లో ముఖ్యంగా గవర్నమెంట్ స్కూల్స్కి వచ్చేటప్పటికీ ఆ స్కూల్స్ రీఓపెన్ చేసిన తర్వాత బట్ అట్ ద సేమ్ టైం పేరెంట్స్ కూడా పిల్లల్ని తీసుకుని వచ్చి స్కూళ్ళకి దయబెట్టడం అనేటువంటి జరుగుతుంది. అదేవిధంగా వాళ్ళ పార్టిసిపేషన్ ఉంటుంది, ముఖ్యంగా టీచర్స్ పార్టిసిపేషన్ ఉంటుంది. కాబట్టి వాళ్ళంతా కూడా గ్యాదర్ అయ్యేటువంటి ఒక స్పాట్గా స్కూల్స్ తయారవుతాయి. కాబట్టి ఎంతవరకు మనం సేఫ్టీ అనేటువంటిది తీసుకోగలుగుతాం అనేటువంటిది కూడా ఒక స్పష్టంగా చెప్పాల్సినటువంటి అవసరం ఉంటుంది. కాబట్టి దీనిపైన మరలా పునరాలోచిస్తే, ఎందుకంటే ఇప్పటికే ఎడ్యుకేషన్ మినిస్టర్ ఎవరైతే ఈరోజు రాష్ట్రంలో విద్యాశాఖ మంత్రి నుండి నిర్ణయం తీసుకున్న తర్వాతే ఆయన కూడా కరోనా బారిన పడే పరిస్థితి వచ్చింది. కాబట్టి మరలా రివ్యూ చేయడానికైనా మానిటర్ చేయడానికైనా ఈ వ్యవస్థలో ఈరోజు ఏదైతే మీరు నిర్ణయం తీసుకోబోతున్నారో దానివల్ల మంచి ఫలితాలు ఇచ్చే విధంగా ఉండాలి. కానీ దీని మరలా కరోనా స్పాట్స్గా స్కూళ్ళు తయారయ్యేటువంటి ప్రమాదం. విశాఖ సింహాచలం దేవస్థానానికి చెందిన 16 ఎకరాల భూమిని ప్రైవేట్ వ్యక్తులకు లీజుకు అప్పగించాలన్న అధికారుల నిర్ణయాన్ని సహించబోమని ఏపీ సాధు పరిషత్ అధ్యక్షుడు స్వామి శ్రీనివాసానంద సరస్వతి అన్నారు. దేవస్థానం కార్యాలయానికి వచ్చిన ఆయన ఏఈఓ శ్రీనివాసరావుకు వినతి పత్రం సమర్పించారు. లీజు పేరుతో దేవాలయ భూములను అన్యాక్రాంతం చేసే ప్రయత్నం జరుగుతోందని ఆరోపించారు. రాజకీయ నాయకుల ప్రమేయంతో దేవాదాయ శాఖ అధికారులు చేసే ఇలాంటి పనులను చూస్తూ ఊరుకోమని హెచ్చరించారు. లీజు ఆలోచనను వెనక్కి తీసుకోకుంటే హిందూ సమాజం నుంచి ఎదురయ్యే పరిణామాలకు అధికారులే బాధ్యత వహించాలన్నారు. పదహారు ఎకరాల భూమిని మరి ప్రభుత్వంలో వారి కార్యకర్తలకి కట్టబెట్టడానికి మరి జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం ఏదైతే ట్రస్ట్ బోర్డును చైర్మన్ గా వేశారో ఆ చైర్మన్ ప్రభుత్వం తాలూకా కొనసన్నల్లో ప్రభుత్వం అడుగులు మడుగులెత్తుతూ ఈ దేవస్థానం ట్రస్ట్ బోర్డు చైర్మన్ అందరూ కూడా వైసీపీలో పనిచేస్తున్న కార్యకర్తలకి మరి దేవస్థానం భూములు కట్టబెట్టే ప్రక్రియ గత ప్రభుత్వాల్లో ఏదైతే జరిగిందో, గత ప్రభుత్వాలు ఎవరైతే వారి కార్యకర్తలకు ఇచ్చుకున్నాయో ఇప్పుడు జగన్మోహన్ రెడ్డి గారు కూడా అదే కొనసాగిస్తూ మరి కార్యకర్తలకు దేవస్థానం భూములు అప్పనంగా ఇచ్చేటువంటి దారుణం అతి దారుణాలు ఈ రాష్ట్రానికి ఆయన చేపడుతున్నారు. దీన్ని మేము తీవ్రంగా వ్యతిరేకిస్తున్నాం. సింహాచల దేవస్థానం భూముల పైన ఎట్టి పరిస్థితుల్లో ఎవరైనా కన్నేస్తే స్వామి వారు చూస్తూ ఊరుకోరు, భస్మం చేస్తారు. గతంలో తిరుమల తిరుపతి దేవస్థానం భూముల పైన కొండల పైన జీవోలు ఇస్తే అప్పుడు ఉండేటువంటి నాయకులు ఏమైపోయారు, ఇప్పుడు కూడా అదే గతి దుస్థితి ఈ ప్రభుత్వానికి కూడా పడుతుందని మేము హెచ్చరిస్తున్నాం. బులెటిన్ ముగించే ముందు హెడ్లైన్స్ మరోసారి. సాగర తీరంలో ఉత్సాహంగా సాగిన ఫిట్ ఇండియా ఫ్రీడమ్ రన్ ప్రారంభించిన రైల్వే డిఆర్ఎం చేతన్ కుమార్ శ్రీవాస్తవ. దళిత యువకునికి శిరోముండనం. విశాఖ శివారు పెందుర్తిలో అమానుష ఘటన. సింహగిరిపై ఘనంగా ప్రారంభమైన పవిత్రోత్సవాలు. శాస్త్రోక్తంగా నిర్వహించిన ఆలయ వైదికులు. జిల్లాలో కొనసాగుతున్న కరోనా కల్లోలం. అంతకంతకు పెరుగుతున్న కేసులు, మరణాలు. ఇంటర్ స్టేట్ ఎక్స్ప్రెస్ రైళ్లు నడిపేందుకు రైల్వే బోర్డు యోచన. మార్గదర్శకాలు విడుదల. యాక్ న్యూస్ ఇంతటితో సమాప్తం. స్టే కనెక్టెడ్.